พวกกำลังเดินทางไปบวชเขาก็ไป สาม พวกใดที่เป็นเจ้าภาพร่วมมากะ ถ้าเบิ่งเอา ของสิถ่ายทอดให้เบิ่งดอก ธรรมทั้งหลายทั้งเบิด สิ่งทั้งหลายทั้งปวงสิเรียกว่าธรรม ธรรม ธรรมนั่นน่ะ รู้แจ้งแทงตลอด ตีให้แตก ในคำว่าอนิจจังกับอนัตตาเท่านั้น บ่มีสิ่งใดสิ่งหนึ่งที่เกิดแล้วอยู่จีรังยั่งยืนคงทนถาวรดอก สิ่งทั้งหลายทั้งปวง เกิดเท่าใด แตกดับเท่านั้น ตายเท่านั้นแหละ รู้แจ้งแทงตลอด โดยความหมาย นึกคิดพิจารณาให้มันแหลกละเอียดในตัวเองนี่นะ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดามั่ง ก็ต้องแตกดับเป็นธรรมดามั่ง หรือสิ่งทั้งหลายทั้งปวงเกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดามั่ง ทำความรู้แจ้งแทงตลอดตัวนี้ โดยบ่มีข้อกังขา มันลงใจของมันจนบ่มีแนวเถียง ว่าซั่น หาสิ่งใดสิ่งหนึ่งสิมาแย้ง มาเถียง มาขัด บ่มีเลย หรือว่าบ่มีข้อกังขาเลยในคำว่าอนิจจังอนัตตานี่นะ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องแตกดับเป็นธรรมดา เสื่อมสลายเป็นธรรมดานี่แหม เท่านี้เด้นี่เบิดหัวใจมันก็เลย ทั้งหลายทั้งปวงล่ะ คำว่าธรรม สิไปหาความหมายอยู่ไสอีก น้อมเข้ามารูปร่างกายของเจ้าของเอง ก็ยังบ่เที่ยงแท้แน่นอน บ่จีรัง บ่ยั่งยืน เห็นแล้วก็มันก็แค่สิ่งนี้เกิด สิ่งนี้เคลื่อน สิ่งนี้ก็สิเข้าไปสู่ความแตกดับตาย เวทนาคือความรู้สึก สุขก็บ่แซ่อยู่จั่งซั้น ทุกข์ก็บ่แซ่อยู่จั่งซั้น อุเบกขาก็บ่แซ่อยู่จั่งซั้น มีแต่ความเกิดแต่ความดับเท่านั้นเอง เวทนาคือความรู้สึกนั่นแหละ บ่ว่าสิเป็นเวทนานอก โดยร้อน โดยหนาว โดยร้อน โดยหนาว โดยเจ็บ โดยปวด โดยบ่เจ็บ โดยบ่ปวด โดยปกติ เนี่ย มันก็บ่แซ่อยู่จั่งซั้น อย่างใดอย่างหนึ่ง บ่แซ่อยู่ในทุกข์ตลอด บ่แซ่อยู่ในสุขตลอด บ่แซ่อยู่ในปกติตลอด บ่แซ่ เดี๋ยวก็เจ็บ เดี๋ยวก็บาด เดี๋ยวก็ปวดหัว เดี๋ยวก็ปวดแข้ว เนี่ย มันบ่แซ่จั่งซั้น เนี่ย รู้ เวทนา สัญญา ความจำก็คือกัน เฮาไปจดจำจั่งใด เฮาสิจำแต่อันเดียวมันก็จำบ่ได้ เฮาสิจำเบิดทุกอันก็จำบ่ได้อีก นั่นแหละ ในความจำนั่นก็ยังว่าบ่เที่ยงแท้แน่นอน มีความแตก มีความดับ เสื่อมสลาย เหมือนกันเบิด ความคิดก็คือกัน ความปรุง ความแต่ง ปรุงนอก ปรุงใน ปรุงนอกคือเฮาประกอบบ้านเรือนขึ้นมานั่นแหละ มันสิจีรังยั่งยืนไปจั่งซี้ มันก็บ่จีรังยั่งยืนดอก บ้านเรือนเฮาก็เลย หรืออันใดอันหนึ่งที่เฮาประกอบมันขึ้น ประดับประดา ตกแต่งมันขึ้นนี่แหม ปรุงนอก สังขารนอก เนี่ยแหละ ว่ามันสิมั่นคงจีรังยั่งยืน มันก็บ่มีจักอย่าง เห็นบ่ ปรุงในคือความคิดบัดนี้ ความคิดสิคิดอยู่แต่อันเดียวก็บ่แม่นอีก นั่นแหละ จั่งว่ามันบ่มีอิหยังเที่ยงแท้แน่นอนจักอย่างดอก มีแต่เกิดดับเท่านั้น สิคิดตั้งแต่เรื่องเดียวก็บ่แม่น นี่แหละน้อมเข้ามาหาเจ้าของ หาความรู้แจ้งแทงตลอดในตัวเองโลด มีอิหยังจักอย่างอยู่บ่ที่มันสิบ่เสื่อมสลายแตกดับตายไป บ่มีจักอย่างเด้ ความคิด เห็นบ่ คิดไปในทางดี โดยความยึดมั่นถือมั่น เข้าใจว่านี่ดีแล้ว ยึดไปตลอด มันก็บ่เป็นดอก คิดไปในทางเลวจั่งซี้ สิคิดเลวอยู่ตลอด มันก็บ่คิด คิดอันใดอันหนึ่งที่บ่เป็นทางดีและทางเลว บ่เบียดเบียนอิหยังก็แล้วแต่ มันก็บ่เป็นอยู่จั่งซี้ล่ะ และสังขารคือความคิดปรุงแต่งทั้งหลายนอกในก็ซ่าง บ่มีอิหยังสิจีรังยั่งยืน มีแต่ความเกิดกับความดับ วิญญาณ การรับรู้แห่งความรู้สึกทั้งหลาย วิญญาณกาย ร้อน หนาว หิว เจ็บ ปวด เนี่ย ก็บ่แม่นว่าสิร้อน หนาว หิว เจ็บ ปวดอยู่ตลอดเด้ วิญญาณกายก็เลยกระทบสัมผัสรู้สึกแข็งอ่อน เย็นจั่งซี้ มันก็บ่อยู่จั่งซั้นตลอดดอก วิญญาณกายก็เลย นั่นแหละ ปวดหัวก็บ่ปวดตลอดดอก วิญญาณกายมันรับรู้ความรู้สึกนี่ วิญญาณใจก็คือความรู้สึกในความพอใจและบ่พอใจนั่นแหละ ก็บ่แม่นว่ามันสิเป็นอยู่จั่งซั้น ถ้าเฮารู้ทันมันเบิดทุกอย่าง รู้แจ้งแทงตลอด บ่มีข้อขัดแย้ง บ่มีข้อกังขา บ่สงสัยในอนิจจังอนัตตา ความเกิดและความดับนะ ทำความเห็นว่าบ่ยึดนี่แหม เนตังมะมะ เนโสหะมัสมิ เนี่ย โนหิตังภันเต สิ่งทั้งหลายทั้งปวงบ่เป็นของเฮาเด้ นี่นะ บ่มีการเข้าไปยึดเอาอิหยังจักอย่าง นี่เรียกว่าเห็นโดยใช้ความ ที่เพิ่นว่าปัญญา เรียกว่ารอบรู้ในกองสังขารนะ สิ่งทั้งหลายทั้งปวงเกิดขึ้น ที่บ่ดับบ่มีนี่แหม สิ่งทั้งหลายทั้งปวงนี่แหม ธรรมแหม ยอดธรรมแหม เหนือธรรมไปเลยบัดนี้ คือมันบ่เข้าไปยึด คำว่าบ่เข้าไปยึดเอาอันใดล่ะ มาเป็นเครื่องวัดตัวเองว่าบ่เข้าไปยึด เอาอารมณ์ เอาความรู้สึกทางในเลย เอาใจ ใจกับความรู้สึกอันเดียวกัน จิตกับความรู้สึกอันเดียวกันนั่นแหละ อันเดียวกันนี่แหละ อันใดที่เฮาบ่มีความรู้สึกในความพอใจหรือบ่พอใจจักอย่าง อันนั้น เอาตัวนี้แหละ วัดละของเองเด้อ เอาความรู้สึกวัดเจ้าของเอง สิ่งใดสิ่งหนึ่งเกิดขึ้นกระทบกระทั่งกับเฮาทางตา รูปกระทบตา เห็นบุคคลสัตว์สิ่งของอันนั้นอันนี้นี่ มีความรู้สึกหยังบ่นี่แหม ถ้ามันบ่มีความรู้สึกหยังเลยในความพอใจและบ่พอใจ หรือเฉยๆ มันก็ยังบ่มี เฉยๆ โดยนอกๆ นี่มันก็ยังบ่มีนี่แหม มันว่าง มันว่างนะ แค่กระทบแหม แค่เห็นนี่แหม รูป รส กลิ่น เสียง สัมผัสต่างๆ ความคิดที่มันบ่แล่นไป ไม่คิดไม่นึก นี่แหม ไม่คิดไม่นึก ถ้าหยุดความไม่คิดไม่นึกแล้วมันก็จบอยู่หั่นเด้ มันก็เลยสักแต่ว่าเห็น ได้ยิน ได้กลิ่น ได้รส กระทบสัมผัสรู้สึกเพียงทางกายเท่านั้นเด้ ผัสสะถูกดับแล้ววิญญาณเกิดบ่ได้ จักว่า ผัสสะนี่ ความเข้าไปกระทบกระทั่งนี่ บ่คิด บ่ปรุง บ่แต่ง พอใจก็บ่แม่น บ่พอใจก็บ่มีนี่แหม มันว่าง มันว่างอะนะ นั่นแหละ บ่ต้องไปหาไสดอก หันเข้ามาเบิ่งในรูป เวทนา สัญญา สังขาร วิญญาณของเจ้าของเองนี่ บัดนี้สิเบิ่งทางนอกก็คือกันตั๊ว ตั้งแต่รสมันยังเขาปรุงแต่งขึ้นมาแล้ว เขาประดับมันเกิดขึ้นมาแล้ว ประกอบเกิดขึ้นมาแล้ว มันก็ยังบ่จีรังยั่งยืน มันก็ยังเก่า ยังเศร้า ยังหมอง ในสุดท้ายมันก็ยังต้องแตกทำลายคือกัน เนี่ย ของข้างนอกก็ดี สัตว์หมูหมากาไก่ก็คือกัน คนก็คือกันเนี่ย อันใดเฮาบ่เข้าไปยึด อันนั้นมันเอาทุกข์มาจากไส ก่อนที่สิยึดน่ะ ความคิดมันเร็วเด้ มันปรุงแต่งมันเร็วเด้ ธรรมดาบ่ คือเฮาเห็นปั๊บนี่ ซังเลย เห็นปั๊บ ฮักเลยนี่แหม นี่มันเร็วขนาด มันผ่านกระบวนการคิดแล้วเด้ แสงว่าเร็วแล้ว การเคลื่อนที่ของเทวดาว่าเร็วกว่าแสงอีก แต่ว่าความคิดนั่นเร็วกว่าเบิดทุกอย่างอีก นี่แหม ที่บอกว่ามันเป็นอิหยังที่มันผ่านการปรุงแบบ คือจั่งมันสำเร็จรูปเลยนี่ อุปมาอุปไมยมันคือเฮานั่นแหละ บัดนี้เฮามาเทียบว่าเห็นปั๊บซังปั๊บ เห็นปั๊บฮักปั๊บโลด มันผ่านกระบวนการคิดแล้วเด้ นั่นแหละ เฮ็ดจั่งใดเฮาสิหยุดคิดปรุงแต่งในความอยากได้อยากเป็นได้ หยุดคิด หยุดคิดปรุงแต่งแสวงหาในความอยากได้อยากเป็น วิธีมันเฮาก็ต้องฝึกตัวเองให้อยู่กับลมหายใจนั่นแหละ ตอนนี้เฮาสิเน้นหนักวิธีเดียวโลด ลมอย่างเดียว สอนวิธีอื่นก็สอนมาแล้ว วางบ่เป็น หังปรุงไปหลายกว่าเก่า บ่เอาแบบนั้น เซา เอาหม่องนี้มันโลด เอาโลด ให้ทำสตินี่คือรู้สึกลมเข้ารู้ลมออก ปัจจุบันก็ลมเข้าลมออกคือเก่า นั่นแหละ ถ้ามันรู้อยู่กับลมเข้า มันรู้อยู่กับลมออกเนี่ย อดีตอนาคตเกิดบ่ได้ เหลือเฉพาะปัจจุบันขณะ นั่นเด้อ พุทธเจ้าเพิ่นเว้าตลอดเด้ อดีต อนาคต ปัจจุบัน พวกเฮาคันเว้าอดีต แล้วก็มาปัจจุบัน แล้วก็อนาคตมั่งเนาะ พุทธเจ้าบ่เว้าจั่งซั้น คนเฮามันส่วนมากมันไปอยู่จั่งซั้น อยู่อดีตกับอนาคต เมื่อใดคิดปั๊บ อนาคตเกิด นี่แหม คือจั่งเฮาคิดฮอดบ้าน เราจะปรุงแต่งบ้านนั่นแหละ อนาคตนะ ปรุงแต่งบ้าน ถ้ามันตายตอนนั้นมันก็ไปเฟียๆ อยู่นำบ้านแหละ จิตติดที่ไหนย่อมไปก่อเกิดอยู่หม่องหั้นซะก่อน เพราะว่าตัวนั้นเป็นหม่องเฮาไป ตัวจิตนี่ไป ภาพนึกคิดความทรงจำทั้งหลายนั่นแหละ คำว่าจิตก็ดี เบิดอยู่ในหั้นน่ะ รูปหยังก็รูปที่มันจำได้ในรูปร่างบ้านนั่นน่ะ มีความรู้สึกห่วงหรือบ่ห่วงนั่นคิดแล้ว เห็นบ่ล่ะ จิตมีที่ตั้ง อารมณ์เป็นตัว เป็นภพเด้บาดนี้ อารมณ์ความรู้สึกเด้บาดนี้ อันนี้แหละ เฮ็ดจั่งใดเฮาสิหยุดความคิดได้ ถ้าหยุดมันได้แล้ว มันก็บ่มีอารมณ์ความรู้สึก ก็วิญญาณก็เกิดบ่ได้ มันก็ดับตั๊ว วิญญาณนี่คือตัวรับรู้เด้ รับรู้ในความพอใจและบ่พอใจนี่แหละ บ่แม่นวิญญาณผีลอยไปลอยมาแบบนั้นเด้ ความรู้สึกทางตานั่นแหละ วิญญาณตาก็เลย ความรู้สึกทางหูนั่นแหละ ฟังแล้วบ่พอใจปั๊บโลดก็มีตัวละ นั่นแหละวิญญาณหู วิญญาณจมูก เหม็นปั๊บก็บ่พอใจปั๊บ หอมปั๊บก็พอใจปั๊บ นี่แหม วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้นแหม รสชาติอาหาร อันนี้แหละกูแซ่บ นั่นน่ะ เห็นบ่ล่ะ มันไปจั่งซั้นล่ะ มันพอใจล่ะ ตา หู จมูก ลิ้น กาย วิญญาณใจก็ลงตรงที่ว่าความพอใจตัวเดียวนั่นแหละ เมื่อมีความพอใจแล้ว ความบ่พอใจก็อยู่ในกัน เมื่อมีความพอใจ ความบ่พอใจก็อยู่ในหั้นนะ เฮ็ดจั่งใดมันสิหยุดคิดได้นี่แหม นั่นแหละ ฉันจั่งให้อยู่กับลมซะ ลมคือปัจจุบันขณะ ลมคือสติ สติคือลม เอาหม่องนี้ละ เฮ็ดอยู่แค่นี้แหละ เพราะอย่างอื่นๆ เฮาฟังมามากแล้ว คิดนึกตึกตอง ลงยอมรับมันนะ แต่ว่าคันละมันบ่ทันได้นี่ รู้จักบ่ล่ะ นี่ ตัวนี้ต้องเกื้อหนุนซึ่งกันและกัน สมถะวิปัสสนานี่ สัมมาทิฏฐิ โดยทางคำว่าอนิจจังทุกขังอนัตตาเกิดแบบใดนี่ เฮาก็คิดไปแบบนี้แหละ สิ่งใดสิ่งหนึ่งเกิดธรรมดา สิ่งก็ดับเป็นธรรมดา สัตว์ทั้งหลายเกิดเป็นธรรมดา ก็ต้องแตกดับและตายเป็นธรรมดา ต้นไม้ ภูเขา บ้าน รถ เรือน ทุกสิ่งทุกอย่าง แม้ตัวเฮาเอง น้อมเข้ามาหาเจ้าของได้บัด ตัวเฮาเองตะกี้ก็น้อยๆ ตะกี้ก็จำความหยังบ่ได้ซะด้วยซ้ำไปนะ อาศัยข้าวอาศัยน้ำใหญ่ขึ้นมาเรื่อยๆๆ บัดสุดท้ายก็ต้องตายเป็นธรรมดาคือเขาเด้เนี่ย นั่นแหละจั่งว่า หาวิธีหยุด ก็เลยต้องอาศัยลมหายใจ รู้ลมเข้า รู้ลมออก เป็นปัจจุบัน รู้ลมเข้า รู้ลมออก เป็นสติ เอาส่ำนี้ เอาความหมายเหี้ยนๆ เอา ยาวๆ หลาย เฮ็ดอยู่แค่นี้มันหังรู้เข้ามาในตัวเองดอกนา เมื่อมันยอมรับแล้ว บ่มีข้อกังขา บ่สงสัย บ่ขัดแย้ง จักอย่างมันยอมรับ นี่ คือความคิดมันยอมรับ แต่ว่ามันยังสิคิดอยู่นี่นะ เฮ็ดจั่งใด เมื่อมันยอมรับแล้ว สิหยุดความคิดให้มันได้ ก็เลยต้องอาศัยลมหายใจ ทำให้บ่อย ทำให้มาก เกิดหยังขึ้น เฮาฮู้แล้วตั๊ว จิตคิดจิตเกิด คนเฮาจะเป็นไปตามความคิดนี่ อ้าว แต่เมื่อบ่อยากเป็นแล้วก็หันเข้ามาลมนั่นตั๊ว มารู้อยู่ในลมนี่นะ รู้อยู่ในลมโลด อันใดเกิดขึ้นก็ซ่าง ในระหว่างท่ามกลางเฮารู้อยู่กับลมบัดนี้ เข้าใจบ่ล่ะ รู้สึกโตนี่แหม รู้สึกโต ลมเข้าลมออก ลมเข้าลมออกนี่ มันหยังสิเกิดขึ้นก็ซ่าง ขนลุกขนพอง สยองเกล้า สะอึกสะอื้น น้ำตาไหล ก็ให้มันรู้อยู่ อย่าไปคิดพามัน อย่าไปคิดแทรกมันว่ามันเกิดขึ้นจากนั่น เกิดขึ้นจากนี่ อันนั้น อันนี้ จึงเป็นแบบนี้ บ่ต้องนะ ผู้เพิ่นผ่านก่อนเพิ่นอธิบายให้ฟังพอแฮงนั่นล่ะ ฮู้แล้วล่ะ เหตุผลมัน ฮู้แล้วเหตุว่าเกิดเพราะว่านี่ จิตสงบลงแล้ว ปีติมันเกิด นี่ผลมัน ปีติมันเกิด เราสิไปหาหยังอีกนะ มันฮู้แล้ว มันสิไปต่อไสอีก บ่ต้องไป ฮู้เท่านี้แล้วถิ่มรู้เข้าในลมโลด นั่นแหละ คือว่าเฮาฝึกอยู่กับลมเจ้าของมากๆ โลด กรรมฐาน 40 อย่าง แต่เฮาเอาอย่างเดียว ใน 39 นี่เฮาละออกเอาเฉพาะลมโลด มันจั่งง่าย บ่มีพิธีรีตอง บ่หาอุปกรณ์มาประดับ บ่ได้ต้องอาศัยเครื่องอย่างอื่นอีก แต่ว่ากสิณก็ต้องหารูปอันนั้นอันนี้มาเบิ่ง แต่ว่ากสิณ แต่ว่าอสุภะก็ไปนึกถึงอีก นึกถึงโครงกระดูกมั่ง นึกถึงซากศพอันเน่าขึ้นอืดมั่ง นึกถึงแขนขากะเละกะลาดไปมั่ง นึกถึงเลือดสีแดง นึกถึงหนองสีเขียว ปูดโปนขึ้นมา หนองในไหลออก จั่งซี้มั่ง นี่มันยังไปหาเครื่องประกอบอยู่ ลมหายใจยังบ่มีเครื่องประกอบ สติระลึกนึกเข้ามาสู่ลมเข้าสู่ลมออกเลย แต่กระทำได้ตลอดกาลทุกเมื่อ บ่ต้องไปอาศัยเวลาต้องสงบ แล้วก็บ่ต้องไปกังวลอยู่กับท่าของมัน นั่นแหละ บ่ต้องไปกังวลกับท่า ท่าใดก็ได้ ย่างไปอยู่ก็รู้ลมได้ นั่งอยู่แบบใดก็รู้ลมได้ ยืนอยู่แบบใดก็ได้ ได้ทั้งเบิด นั่นแหละ จึงว่าบ่มีกาล บ่มีเวลา เหนือเวลา เฮ็ดได้ตลอดเลย เพียงแค่ว่ามีสติรู้ลมเข้ารู้ลมออก ในปัจจุบัน ปัจจุบันก็ลมเข้าลมออก สติก็ลมเข้าลมออกนี่แหละ อย่าไปอิหยังกับมันมาก นั่นแหละ สงสัยมากก็เกิดมากแล้ววะ สิเป็นหยังวะ บ่ต้องไปสงสัย นั่นแหละ สัมมาทิฏฐิตัวเดียวนี่ กินขาดเบิดทุกอย่างแล้วล่ะ มันก็ไหลลงไปเบิดนี่ สัมมาทิฏฐิทางปัญญา จักว่าสัมมาทิฏฐิทางความเห็น เห็นว่าสิ่งทั้งหลายทั้งปวง เกิดขึ้นเป็นธรรมดา ดับเป็นธรรมดา คนเฮาบ่ควรเข้าไปยึดมั่นถือมั่น เนี่ย บ่มีข้อกังขา บ่มีข้อขัดแย้ง รักษาแค่ว่าให้มันคิดไปหนึ่งเด้ บ่ได้ยากเด้ แต่บ่ต้องไปหาปฏิบัติไสก็ได้ดอก ปฏิบัติในฮูดังนี่ยากนะ นี่แหละปฏิบัติก็เลย ในฮูดัง เบิ่งเอาอยู่ในฮูดัง มันสิไปไสวะ รู้อยู่กับลมเข้า รู้อยู่กับลมออกเท่านั้นแหละ มันสิมีอีหยังเด้ ตายในลมมากลับมาเกิด เนี่ย เน้นย้ำ ไผก็ซ่างตายอยู่ในลมหายใจนี่ คำว่าตายในลมหายใจ คือมันบ่คิดบ่นึกไปหาอย่างอื่นเด้ มันมีแต่ลมหายใจนี่เด้ มันมีแต่ลมเข้าลมออก มันบ่ฮู้เมื่อซ้ำเด้นั่นน่ะ จักบ่ว่า ความคิดมันบ่ไปติด ความคิด ความจำ มันบ่ไปหาผู้นั้นหาผู้นี้ เนี่ย มีแต่ลมกับลมนั่นน่ะ นั่นแหละ จั่งบอกว่าตายในลมหายใจ มันบ่มาเกิดดอก เป็นจั่งซั้น เอา พอ